두 개 담았어? 하나. 이게 좀 부족할 것 같아. 이거 이쁘다. 천지네래. 여기 얼마나 더 있을까? 아니 이제 갈 거야. 가는 게 차갑구만. 이제 일곱 시간이나 가자. 35,000원. 많이 찍어주세요. 네, 지금 찍으신 사진들은요, 요즘 SNS 많이 하시잖아요. 네. 이참에 한번 해봤어요. 샵 온정존잘. 온정은 저예요. 이렇게 올려주시면요, 저희가 100% 확률로 좋아요 5개 눌러드리고 있습니다. 네, 그러니까요, 좋은 의견 많이 부탁드릴게요. 거기